މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، އެމްއެމްޕީއާރްސީގެ ބޮޑު ހިޔާނާތުން ފައިސާ ބޭނުންކުރި ބަޔަކު ހެއްކާއެކު ހޯދާފައިވާ ކަމަށް ރައްޔިތުން މަޖިލީހުގެ ނައިބު ރައީސް އަޙްމަދު ނާޒިމް ވިދާޅުވުން. ބާ ކަމަދޫއަށް ސީޕްލޭންގެ ހިދުމަތް ފަށަން މޯލްޑިވިއަނުން ހޯކްސް ހޮޓެލްއާއެކު މިއަދު އެއްބަސްވުމެއްގަ ސޮއިކުރުން. ރަށްރަށުގެ މަގު ހަދާއިރު ތާރުއެޅުން ނުވަތަ ގާ އެތުރުމަކީ ކޮންމެހެން ކުރުން މުހިއްމު ކަމެއް ކަމަށް ގަބޫލުފުޅު ނުކުރައްވާ ކަމަށާ، ގަބޫލުފުޅު ކުރައްވަނީ އެކަން ކުރަންވާނީ ގުދުރަތީ ގޮތް ނުގެއްލޭ ގޮތަށް ކަމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވުން. މީގެ އިތުރުން، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފެނާ ނަރުދަމާ ގާއިމްކުރަން ޖެހޭ ކަމަށް ގާނޫނުގަ ބަޔާންކޮށްފަ އޮންނަ މުއްދަތު 2027އާ ހަމަޔަށް އިތުރުކުރަން ސަރުކާރުން ހުށަހެޅި ބިލް ފާސްކުރި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.